ในบทเรียนนี้เราจะเรียนเกี่ยวกับชั้นวางรองเท้ากันครับ 신발장 หมายถึงชั้นวางรองเท้าในภาษาเกาหลีซึ่งหมายถึงเฟอร์นิเจอร์หรือตู้บิวต์อินที่มักพบอยู่ใกล้ทางเข้าบ้านใช้สำหรับเก็บและจัดระเบียบรองเท้าชั้นวางรองเท้าใหญ่ 신발장이 커요. 신발장이 커요. 신발장이 커요. ชั้นวางรองเท้าเล็ก 신발장이 작아요. 신발장이 작아요. 신발장이 작아요. ชั้นวางรองเท้ามีสีขาว 신발장이 하얘요. 신발장이 하얘요. 신발장이 하얘요. ชั้นวางรองเท้าเป็นสีน้ำตาล 신발장이 갈색이에요. 신발장이 갈색이에요. 신발장이 갈색이에요. มีรองเท้ามากมายในชั้นวางรองเท้า 신발장에 신발이 많아요. 신발장에 신발이 많아요. 신발장에 신발이 많아요. เปิดชั้นวางรองเท้า 신발장을 열어요. 신발장을 열어요. 신발장을 열어요. ปิดชั้นวางรองเท้า 신발장을 닫아요. 신발장을 닫아요. 신발장을 닫아요. ใส่ไว้ในชั้นวางรองเท้า 신발장에 넣어요. 신발장에 넣어요. 신발장에 넣어요. เอาออกจากชั้นวางรองเท้า 신발장에서 꺼내요. 신발장에서 꺼내요. 신발장에서 꺼내요. มีชั้นวางรองเท้าอยู่ที่ทางเข้า 현관에 신발장이 있어요. 현관에 신발장이 있어요. 현관에 신발장이 있어요. ชั้นวางรองเท้าอันใหม่สวยจัง 새 신발장이 예뻐요. 새 신발장이 예뻐요. 새 신발장이 예뻐요. เช็ดชั้นวางรองเท้า 신발장을 닦아요. 신발장을 닦아요. 신발장을 닦아요. ชั้นวางรองเท้าสะอาด 신발장이 깨끗해요. 신발장이 깨끗해요. 신발장이 깨끗해요. ชั้นวางรองเท้าเต็มแล้ว 신발장이 가득 찼어요. 신발장이 가득 찼어요. 신발장이 가득 찼어요. ไม่มีชั้นวางรองเท้าในห้องนั่งเล่น 거실에 신발장이 없어요. 거실에 신발장이 없어요. 거실에 신발장이 없어요. มันคือชั้นวางรองเท้าไม้ 나무 신발장이에요. 나무 신발장이에요. 나무 신발장이에요. มีรองเท้าผ้าใบในชั้นวางรองเท้า 신발장에 운동화가 있어요. 신발장에 운동화가 있어요. 신발장에 운동화가 있어요. จัดระเบียบชั้นวางรองเท้า 신발장을 정리해요. 신발장을 정리해요. 신발장을 정리해요.
ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับกรอบรูป 액자, หมายถึงกรอบรูปในภาษาเกาหลีหมายถึงขอบหรือโครงสร้างที่ทำจากวัสดุ เช่น ไม้โลหะหรือพลาสติก ซึ่งใช้เพื่อจัดแสดงและปกป้องรูปถ่าย ภาพวาดหรือประกาศนียบัตร กรอบรูปสวย 액자가 예뻐요. 액자가 예뻐요. 액자가 예뻐요. มันคือกรอบรูปขนาดใหญ่ 큰 액자예요. 큰 액자예요. 큰 액자예요. ฉันซื้อกรอบรูปมา 액자를 샀어요. 액자를 샀어요. 액자를 샀어요. มีกรอบรูปอยู่บนผนัง 벽에 액자가 있어요. 벽에 액자가 있어요. 벽에 액자가 있어요. กรอบรูปมีน้ำหนักมาก 액자가 무거워요. 액자가 무거워요. 액자가 무거워요. มันคือกรอบรูปขนาดเล็ก 작은 액자입니다. 작은 액자입니다. 작은 액자입니다. ฉันเช็ดกรอบรูป 액자를 닦아요. 액자를 닦아요. 액자를 닦아요. กรอบรูปทำจากไม้ 액자가 나무예요. 액자가 나무예요. 액자가 나무예요. ฉันแขวนกรอบรูป 액자를 걸어요. 액자를 걸어요. 액자를 걸어요. มันคือกรอบรูปสีทอง 금색 액자예요. 금색 액자예요. 금색 액자예요. รูปถ่ายในกรอบรูป 액자 안에 사진. 액자 안에 사진. 액자 안에 사진. ฉันให้กรอบรูปเป็นของขวัญ 액자를 선물해요. 액자를 선물해요. 액자를 선물해요. กรอบรูปบนโต๊ะทำงาน 책상 위 액자. 책상 위 액자. 책상 위 액자. มันคือกรอบรูปทรงกลม 동그란 액자예요. 동그란 액자예요. 동그란 액자예요. กรอบรูปราคาแพง 액자가 비싸요. 액자가 비싸요. 액자가 비싸요. มันคือกรอบรูปสีขาว 하얀 액자예요. 하얀 액자예요. 하얀 액자예요. ฉันมองไปที่กรอบรูป 액자를 봐요. 액자를 봐요. 액자를 봐요. มีกรอบรูปมากมาย 액자가 많아요. 액자가 많아요. 액자가 많아요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับกระถางต้นไม้กันค่ะ 화분, วาบุนหมายถึงกระถางต้นไม้ในภาษาเกาหลีซึ่งหมายถึงภาชนะที่มักทำจากดินเผาหรือพลาสติกสำหรับใช้ปลูกและจัดแสดงต้นไม้หรือดอกไม้ภายในบ้านหรือในสวนค่ะ
มีกระถางต้นไม้ขนาดเล็กอยู่ครับ 작은 화분이 있어요. 작은 화분이 있어요. 작은 화분이 있어요. มีกระถางต้นไม้ที่สวยงามอยู่ครับ 예쁜 화분이 있어요. 예쁜 화분이 있어요. 예쁜 화분이 있어요. ฉันรดน้ำต้นไม้ในกระถางครับ 화분에 물을 줘요. 화분에 물을 줘요. 화분에 물을 줘요. ฉันซื้อกระถางต้นไม้ใบใหญ่ครับ 큰 화분을 사요. 큰 화분을 사요. 큰 화분을 사요. กระถางต้นไม้นี้หนักมากจริงๆครับ 화분이 정말 무거워요. 화분이 정말 무거워요. 화분이 정말 무거워요. กระถางต้นไม้แตกบนพื้นครับ 화분이 바닥에 깨졌어요. 화분이 바닥에 깨졌어요. 화분이 바닥에 깨졌어요. มีกระถางต้นไม้อยู่ริมหน้าต่างครับ 창가에 화분이 있어요. 창가에 화분이 있어요. 창가에 화분이 있어요. ดอกไม้บานในกระถางครับ 화분에 꽃이 피었어요. 화분에 꽃이 피었어요. 화분에 꽃이 피었어요. ฉันต้องการกระถางต้นไม้ใบใหม่ครับ 새 화분을 원해요. 새 화분을 원해요. 새 화분을 원해요. ฉันย้ายกระถางต้นไม้ไปไว้ข้างนอกครับ 화분을 밖으로 옮겨요. 화분을 밖으로 옮겨요. 화분을 밖으로 옮겨요. มันคือกระถางต้นไม้บนชั้นวางครับ 선반 위에 화분이에요. 선반 위에 화분이에요. 선반 위에 화분이에요. มันคือกระถางต้นไม้สีแดงที่สวยงามครับ 예쁜 빨간 화분이에요. 예쁜 빨간 화분이에요. 예쁜 빨간 화분이에요. มีกระถางต้นไม้จำนวนมากครับ 화분이 아주 많아요. 화분이 아주 많아요. 화분이 아주 많아요. ฉันได้รับกระถางต้นไม้เป็นของขวัญครับ 화분을 선물 받았어요. 화분을 선물 받았어요. 화분을 선물 받았어요. ฉันเช็ดใบของต้นไม้ในกระถางครับ 화분 잎을 닦아요. 화분 잎을 닦아요. 화분 잎을 닦아요. ฉันเปลี่ยนดินในกระถางต้นไม้ครับ 화분 흙을 바꿔요. 화분 흙을 바꿔요. 화분 흙을 바꿔요. มีกระถางต้นไม้อยู่ที่ระเบียงครับ 베란다에 화분이 있어요. 베란다에 화분이 있어요. 베란다에 화분이 있어요. มันคือกระถางต้นไม้ที่เล็กและน่ารักครับ 작고 귀여운 화분이에요. 작고 귀여운 화분이에요. 작고 귀여운 화분이에요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับตู้ไปรษณีย์กันค่ะ
우편함, อูพยอนฮัมหมายถึงตู้ไปรษณีย์ในภาษาเกาหลีค่ะซึ่งหมายถึงกล่องหรือภาชนะที่มักจะวางไว้ที่ทางเข้าบ้านหรืออาคารเพื่อให้บุรุษไปรษณีย์นำจดหมายและหนังสือพิมพ์มาส่งค่ะมีตู้ไปรษณีย์อยู่ค่ะ 우편함이 있어요. 우편함이 있어요. 우편함이 있어요. ตู้ไปรษณีย์มีขนาดใหญ่ค่ะ 우편함이 커요. 우편함이 커요. 우편함이 커요. ตู้ไปรษณีย์มีขนาดเล็กค่ะ 우편함이 작아요. 우편함이 작아요. 우편함이 작아요. ตู้ไปรษณีย์มีสีแดงค่ะ 우편함은 빨간색이에요. 우편함은 빨간색이에요. 우편함은 빨간색이에요. ตู้ไปรษณีย์มีสีน้ำเงินค่ะ 우편함은 파란색이에요. 우편함은 파란색이에요. 우편함은 파란색이에요. ฉันเปิดตู้ไปรษณีย์ค่ะ 우편함을 열어요. 우편함을 열어요. 우편함을 열어요. ฉันปิดตู้ไปรษณีย์ค่ะ 우편함을 닫아요. 우편함을 닫아요. 우편함을 닫아요. ฉันตรวจสอบตู้ไปรษณีย์ค่ะ 우편함을 확인해요. 우편함을 확인해요. 우편함을 확인해요. มีจดหมายอยู่ในตู้ไปรษณีย์ค่ะ 우편함에 편지가 있어요. 우편함에 편지가 있어요. 우편함에 편지가 있어요. มีหนังสือพิมพ์อยู่ในตู้ไปรษณีย์ค่ะ 우편함에 신문이 있어요. 우편함에 신문이 있어요. 우편함에 신문이 있어요. ฉันมองไปที่ตู้ไปรษณีย์ค่ะ 우편함을 봐요. 우편함을 봐요. 우편함을 봐요. ฉันยืนอยู่หน้าตู้ไปรษณีย์ค่ะ 우편함 앞에 서요. 우편함 앞에 서요. 우편함 앞에 서요. ตู้ไปรษณีย์ว่างเปล่าค่ะ 우편함이 비어 있어요. 우편함이 비어 있어요. 우편함이 비어 있어요. มีกุญแจอยู่ในตู้ไปรษณีย์ค่ะ 우편함에 열쇠가 있어요. 우편함에 열쇠가 있어요. 우편함에 열쇠가 있어요. ตู้ไปรษณีย์สะอาดค่ะ 우편함이 깨끗해요. 우편함이 깨끗해요. 우편함이 깨끗해요. มันคือตู้ไปรษณีย์ใหม่ค่ะ 새 우편함이에요. 새 우편함이에요. 새 우편함이에요. มันคือตู้ไปรษณีย์ของบ้านฉันเองค่ะ 우리 집 우편함이에요. 우리 집 우편함이에요. 우리 집 우편함이에요. มีการ์ดอยู่ในตู้ไปรษณีย์ค่ะ 우편함에 카드가 있어요. 우편함에 카드가 있어요. 우편함에 카드가 있어요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับบันไดกันค่ะ
계단, กะเยดันหมายถึงบันไดในภาษาเกาหลีซึ่งหมายถึงชุดของขั้นบันไดสำหรับเดินจากชั้นหนึ่งไปยังอีกชั้นหนึ่งภายในอาคารหรือพื้นที่กลางแจ้ง มีบันไดค่ะ 계단이 있어요. 계단이 있어요. 계단이 있어요. ฉันขึ้นบันได 계단을 올라가요. 계단을 올라가요. 계단을 올라가요. ฉันลงบันได 계단을 내려가요. 계단을 내려가요. 계단을 내려가요. มันคือบันไดที่สูง 높은 계단이에요. 높은 계단이에요. 높은 계단이에요. มันคือบันไดที่เตี้ย 낮은 계단이에요. 낮은 계단이에요. 낮은 계단이에요. มีบันไดหลายขั้น 계단이 많아요. 계단이 많아요. 계단이 많아요. บันไดกว้าง 계단이 넓어요. 계단이 넓어요. 계단이 넓어요. บันไดแคบ 계단이 좁아요. 계단이 좁아요. 계단이 좁아요. มันคือบันไดไม้ 나무 계단이에요. 나무 계단이에요. 나무 계단이에요. มันคือบันไดหิน 돌 계단이에요. 돌 계단이에요. 돌 계단이에요. ฉันพักผ่อนที่บันได 계단에서 쉬어요. 계단에서 쉬어요. 계단에서 쉬어요. บันไดสะอาด 계단이 깨끗해요. 계단이 깨끗해요. 계단이 깨끗해요. ฉันเช็ดทำความสะอาดบันได 계단을 닦아요. 계단을 닦아요. 계단을 닦아요. มันคือบันไดที่สวยงาม 예쁜 계단이에요. 예쁜 계단이에요. 예쁜 계단이에요. บันไดทางยาว 계단이 길어요. 계단이 길어요. 계단이 길어요. มันคือบันไดรถไฟใต้ดิน 지하철 계단이에요. 지하철 계단이에요. 지하철 계단이에요. มันคือบันไดโรงเรียน 학교 계단이에요. 학교 계단이에요. 학교 계단이에요. ระมัดระวังเมื่ออยู่บนบันได 계단을 조심해요. 계단을 조심해요. 계단을 조심해요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับลิฟต์ 엘리베이터, หมายถึงลิฟต์ในภาษาเกาหลีซึ่งหมายถึงยานพาหนะขนส่งที่เคลื่อนที่ในแนวตั้งภายในอาคารเพื่อบรรทุกผู้คนหรือสิ่งของระหว่างชั้นต่างๆ ฉันขึ้นลิฟต์ 엘리베이터를 타요. 엘리베이터를 타요. 엘리베이터를 타요.
ลิฟต์มาแล้ว 엘리베이터가 왔어요. 엘리베이터가 왔어요. 엘리베이터가 왔어요. ฉันรอลิฟต์ 엘리베이터를 기다려요. 엘리베이터를 기다려요. 엘리베이터를 기다려요. ฉันกดปุ่มลิฟต์ 엘리베이터 버튼을 눌러요. 엘리베이터 버튼을 눌러요. 엘리베이터 버튼을 눌러요. ลิฟต์ขึ้นไปข้างบน 엘리베이터가 올라가요. 엘리베이터가 올라가요. 엘리베이터가 올라가요. ลิฟต์ลงไปข้างล่าง 엘리베이터가 내려가요. 엘리베이터가 내려가요. 엘리베이터가 내려가요. ลิฟต์เร็วมาก 엘리베이터가 빨라요. 엘리베이터가 빨라요. 엘리베이터가 빨라요. ลิฟต์หยุดแล้ว 엘리베이터가 멈췄어요. 엘리베이터가 멈췄어요. 엘리베이터가 멈췄어요. ประตูลิฟต์เปิดออก 엘리베이터 문이 열려요. 엘리베이터 문이 열려요. 엘리베이터 문이 열려요. ประตูลิฟต์ปิดลง 엘리베이터 문이 닫혀요. 엘리베이터 문이 닫혀요. 엘리베이터 문이 닫혀요. ฉันอยู่ในลิฟต์ 엘리베이터 안에 있어요. 엘리베이터 안에 있어요. 엘리베이터 안에 있어요. ลิฟต์สะอาด 엘리베이터가 깨끗해요. 엘리베이터가 깨끗해요. 엘리베이터가 깨끗해요. ลิฟต์เงียบ 엘리베이터가 조용해요. 엘리베이터가 조용해요. 엘리베이터가 조용해요. ลิฟต์แคบ 엘리베이터가 좁아요. 엘리베이터가 좁아요. 엘리베이터가 좁아요. ลิฟต์เสีย 엘리베이터가 고장났어요. 엘리베이터가 고장났어요. 엘리베이터가 고장났어요. มันคือลิฟต์ชั้นหนึ่ง 1층 엘리베이터예요. 1층 엘리베이터예요. 1층 엘리베이터예요. มีลิฟต์หลายตัว 엘리베이터가 많아요. 엘리베이터가 많아요. 엘리베이터가 많아요. ฉันมองหาลิฟต์ 엘리베이터를 찾아요. 엘리베이터를 찾아요. 엘리베이터를 찾아요. ตู้สำหรับเก็บรองเท้าคืออะไร คำตอบคือ 신발장. 신발장. กรอบสำหรับใส่รูปคืออะไร คำตอบคือ 액자. 액자. ภาชนะสำหรับปลูกดอกไม้คืออะไร คำตอบคือ 화분. 화분. กล่องสำหรับใส่จดหมายเรียกว่าอะไร คำตอบคือ 우편함. 우편함. สิ่งที่ใช้เดินขึ้นลงระหว่างชั้นคืออะไร
คำตอบคือ 계단, 계단, ตู้นำคนขึ้นลงระหว่างชั้นคือ คำตอบคือ 엘리베이터, 엘리베이터,